วัสดีครับ พี่น้องเอฟซีสาวน้อยเพชรบ้านแพงครับ สวัสดีพี่แป๋วด้วยครับ เออ เฮ็ดหยังแต่เช้าแท้เนาะ อ้อมไปนู่นเลย สวัสดีครับพี่นิกกี้ สวัสดีครับผม อันนี้ไม่หยังนี่คือถือคักถือแน่แท้ ทีมไล่ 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 เอาไปใส่แล้วบัดนี้ เปิดทีมไล่ครับ ออก กำลังสิออกแล้วครับ อันนี้แม่นของพี่นิกกี้บ่นี่ แม่น แม่น ใส่รถไปเนี่ย ไปตั้งที่ขา อันแม่นตื่นยังครับนี่ โอ้ย ครับ บรรยากาศดีแฮงครับ หน้าบรรยากาศ บรรยากาศรอบโดมสาวน้อยเพชรบ้านแพงครับ นี่ยามประมาณบ่าย 2 ครับ บ่าย 2 พอดีเลยครับ บ่าย 2 เป๊ะเลยครับนี่ครับพี่น้อง เดี๋ยวจักหน่อยสิไปถ่ายบรรยากาศหน้างานให้พี่น้องได้เบิ่งครับ แต่ตอนนี้ขอบุกครัวก่อนครับ เขาทำอะไรกันบ้างนะครับ เขาเฮ็ดหยังกันแน่ เอ้า สวัสดีครับแม่นุ้ย โอ้ แม่นุ้ยมาลงมือสั่งเองเลยใช่ไหมนี่ สั่งอะไร เนี่ย โอ้ สุดยอดเลย ไม่ เรามานั่งเล่นสอบถาม เอ้า สารทุกข์สุขดิบ เอา นึกว่าแต่มาสั่งแม่ครัว ไม่ ปาด ปาด ซอออกมาแล้วครับ สวัสดีครับ ซอ ว้าว เนี่ยครับ ปื๊ด อีหยังคือหลายคักหลายเนี่ยครับพี่น้อง อันหมูสองไก่ เบิ่งที่หลังครับ สวัสดีทุกคนด้วยนะครับ สวัสดีครับ สวัสดีครับ คุณแม่ พุ่นครับพี่น้อง เตรียมการเตรียมงานครับมื้อนี้ สวัสดีด้วยนะครับ พุ่นแม่ครัวเพิ่นกำลังเตรียมของเตรียมอันนี้ไว้ถ้าต้อนรับพี่น้องเอฟซีนะครับ บางเทื่อจากทีมงานนะครับ ก็ต้อนรับสู่ผู้สู่คนครับ เมนูอยู่ในถังนี่เด้อ เอ้า เร่งค่ะ ตอนมื้อนี้เทแล้วก็เฮ็ดหลังคาแล้วค่ะ ธรรมดาละสองต้องเอาผ้าเอาหยังขึ้นมาหมดมันเป็นไง สวัสดีครับพ่อกันชัย เอาพ่อ ไปหน้างานพ่อ ไปมาเดี๋ยวนี้ ไปมาแล้ว โอ้ ได้หลายคลิปแล้วว่าบัดนี้เนาะ ฮะ มา สวัสดีครูเอด้วยนะครับ สวัสดีครับ นี่ครับพี่น้อง โอ้ อย่างแป๋ว อดใจอีกสักหน่อยครับ เดี๋ยวผมสิพาไปเบิ่งบรรยากาศหน้างานครับ ตอนนี้ก็ทีมงานแอดมินอีกส่วนหนึ่งก็อยู่หน้างานอยู่นะครับเนาะ 5-6 โมงใช่ไหมอ่ะ บักฮุง บักฮุงนี่เตรียมมาไว้ตำบักฮุง บักอย่างหลายเลย อันนี้คืออะไรครับนี่ ตำผลไม้ค่ะ ตำ สเตย์เนาะ ตำผลไม้ ตำผลไม้ ผลไม้รวม กีตาร์เพรสเดย์ เขาเรียกว่าลูกอะไร มีแอปเปิ้ล มีองุ่น มีแก้วมังกร มีสาลี่ สามสี่อย่างใช่ไหมครับ แล้วก็มีสับปะรดห้าอย่าง อร่อยแน่นอน เอาน้ำแข็งห้องพื้นแล้วก็เอาแพ็คแพ็คแล้วก็เอาใส่ในหั้น เอาน้ำแข็งห้อง ครับ เบิ่งซอยเราอยู่นี่ก็ได้ มีหยังก็ใส่แบตไว้ สู้ๆ สู้ พี่สิไปขอนแก่น สู้นี่แน่นอนอย่างนี้ครับ นั่นล่ะ อันนี้เพิ่นซับแล้ว แล้วก็เอาไปใส่ถุง คันบ่นี่ก็ซับซอยแล้ว แอดมินเบนซ์ตื่นมาแล้ว สวัสดีครับ นี่ครับพี่น้อง เดี๋ยวจักหน่อยครับ ผมไปหน้างานอีกครับ จักหน่อยครับ นี่ โอ้ สุดยอดครับพี่น้อง กว้างขวางใหญ่โต อลังการครับ เฮาสิพักแรมกันอยู่จักซี่แหละครับ หลังจากปิดฤดูกาลนะครับ ผู้ลางคนก็เมือไปพักผ่อนนะครับ แต่ผมก็ทำงานอยู่ที่อาณาจักรของสาวน้อยเพชรบ้านแพงนะครับ จนฮอดเปิดฤดูกาลแล้วพี่น้อง บ่ได้ไปไสครับ อยู่มอบความสุขนะครับ ให้พี่น้องเอฟซีนะครับ แบบนี้ไปเรื่อยๆนะครับ อาจจะมี การเฮ็ดคอนเทนต์ เฮ็ดหยังหลายๆ อย่างเนาะครับ เพื่อให้พี่น้อง FC ได้ม่วนได้ซื่นนะครับเนาะครับ ตอนนี้พ่อโจก็ตื่นแล้วครับ อยู่ข้างในครับ พ่อโจ ป๊าด อู้ สุดยอดเลยพี่น้อง เป็นตาแหนเลยเด้นี่ บ่ต้องต้ม ไว้เพิ่นเฮ็ดกับกระปุก เพิ่นใส่สูตรมาก เพิ่นซอยตะไคร้ เอา แม่สิให้ ตอนนี้แอดมินเบนซ์โดนแล้ว โดนตะไคร้ ไม่ให้สกปรกหรอก ให้ตะไคร้ อ๋อ ซอยตะไคร้ แต่ไม่ต้องเอาตะไคร้ไปปักเด้อ ถ้าเอาตะไคร้ไปปัก เดี๋ยวอาจจะมีไอ้พายุฝนฟ้าคะนอง เอาไปล้างก็ลูกไป ป๊าด อันนี้อีหยังแม่นุ้ย ต้มเส้น ต้มเส้น แม่นุ้ย แม่นุ้ยจ๋า จะบางๆ นะ บ่ให้ปัดเครื่องแกงใส่ปากกระผัด บ่ตำเด้อ กูมีเครื่องปั่นอยู่ แล้วเส้นแล้วก็ตะแกรงนี่แหละ ตอนนี้หน้างานครับ คึกคืนแล้วครับพี่น้อง ตอนหน้างานนะครับ หลายอย่างแฮงครับพี่น้อง ที่หน้างานครับ บ่ว่าสิเป็นติดระบบจอ LED นะครับ หน้างานนะครับเนาะ มื้ออื่นเช้า เอาน้ำในห้องนั่น ห้องซ้อมลำ 20 แพ็ค เอาขึ้นรถกาแฟ ไปสแตนด์บายไว้ให้พี่กุ้ง เดี๋ยวเราสิแช่ไว้ให้แขก จ้า จ้า เอาส่งรายละเอียดให้แล้วบอก มันสิจักบาท มันบ่ได้ มันบ่เท่าใดดอกนะ นี่ค่าแก๊สกะ 1,000 กว่าบาท 2,000 บาท อันขาซื่อๆ นั่น ประมาณ แม่นุ้ย ขามันซื่อๆ จักร้อยเหรอ 400 จ้ะ 450 พอกันใส่ได้หยังกินเนาะทั้งพี่ โอ้ ต้มเส้นบ่ครับนี่ ไม่มาหา จักหน่อยสิซิมอยู่ก่อนสิออกไป เขาเรียกว่าต้มเส้นเลยใช่ไหม กินเหมือนก๋วยเตี๋ยวใช่ไหมครับ อีถุงมันน้อยไปแม่นุ้ย บ่ พอดีอิ่ม พอดีอิ่ม ว่าถุงมันน่าจะมีถุงอันตัวใหญ่กว่านี้เนาะ อันนี้มัน 6 คูณ 9 บ่นี่ แล้วเท่าไหร่ 5 คูณ 8 นะ นั่นมันคันเป็น 6 คูณ 9 มันสิใส่พอดี นี่เบิ่งพี่น้อง มีแต่ของเป็นตาแซ่บแต่ละอย่างครับ น่าจะจากตลาดโกสุมนะครับเนาะ ตลาดขอนแก่นค่ะ อันนี้ไปขอนแก่นมาเลยใช่ไหมครับ พี่น้องที่ยังบ่ทันได้เข้าไลฟ์สดกลุ่มปิดนะครับ เข้ากลุ่มได้เลยครับ เข้ากลุ่มยังทันครับ ทักเข้าไปได้เลยครับ ที่สาวน้อยเพชรบ้านแพงแฟนเพจครับ 149 บาทครับ บัญชีเดิมเงื่อนไขเดิมนะครับ บัญชีของพ่อโจ ยมนินทร์นะครับ นะ แล้วก็บัญชีของสอนุชนะ อนงนุช นามวงศานะครับเนาะ พี่น้อง อย่าลืมอย่าพลาดครับ เข้ากลุ่มด่วนๆ ครับ แล้วก็มีแบบกลุ่มเหมาด้วยครับ 100 ใบนะครับ บัตร 100 ใบ จากราคาปกตินะครับ เหลือราคา 10,000 บาทเท่านั้นครับเนาะ อยู่นู่น อยู่นู่นข้างหน้า เดี๋ยวแป๊บ โอเคครับ สำหรับคลิปนี้ฝากพี่น้องส่ำนี้ครับ สวัสดีครับ กำลังใจซ้อนะครับ สู้ๆ